এমনিতে কষা পায়খানা হইল, পাছাড়াও ভালো করে ধুতে দিল নি, ওইটুকুর মধ্যে গার্লফ্রেন্ড অন্য লোকে খেলো। চলো प्यार है किसी और का, तुझे चाहता कोई और है, तू पसंद भाई मारो मुझे, मारो मारो मुझे, मारो मारो। नहीं ये मजाक हो रहा है, एक सेकंड यार, मजाक हो रहा है। नहीं ये ভালোবাসা কাল যদি তবু ভুল মনে হয়, ঘর ছেড়ে চলে এসে তার পরিচয় পিয়ারে পিয়ারে পিয়ারে।